김정국 대통령은 이에 예를 표시하면서 조미 사이에 선의의 대화가 진행되는 동안 조선 측이 도발로 간주하는 미국 남조선 합동군사연습을 중지하며 조선민주주의인민공화국에 대한 안전 담보를 제공하고 대화와 협상을 통한 관계 개선이 지척되는 데 따라 대조선 제재를 해제할 수 있다는 의향을 표명했습니다. 경의하는 최고령 조사 동지께서는 트럼프 대통령이 준비한 시기에 통하셨으며 트럼프 대통령도 김정은 국무위원장께서 미국을 날려주신 것을 초청했습니다. 조미 수제분들께서는 이러한 조치, 조미 관계 개선을 위한 또 하나의 중요한 기회가 될 것이라고 확신하면서 이를 크게 생각하셨습니다. 미국 남조선 합동군사연습을 중지하며 조선민주주의인민공화국에 대한 안전 담보를 제공하고 대화와 협상을 통한 관계 개선이 진척되는 데 따라 대조선 제재를 해제할 수 있다는 의향을 표명했습니다. A tsunami is about to impact in North Korea. A tsunami is about to impact in North Korea. 경의하는 최고령도자 동지께서는 트럼프 대통령이 편리한 시기에 평양을 방문하도록 초청하셨으며 트럼프 대통령도 김정은 국무위원장께서 미국을 방문하여 주실 것을 초청했습니다. 조미 수뇌분들께서는 이러한 초청이 조미 관계 개선을 위한 또 하나의 중요한 계기가 될 것이라고 확신하면서 이를 쾌히 수락하셨습니다.